នៅនីតិកម្មក្រុងឡើងខ្ញុំបានលើកឡើងពីមហាគ្រោះថ្នាក់ដែលបង្កើតឡើងដោយរបបវិរិយជនសែនដែលទីបានរៀបចំបោះឆ្នោតជាតិជ្រើសរើសតំណាងរាស្ត្រអាណត្តិទី5មួយគឺនៅថ្ងៃទី20ខែ9ឆ្នាំ1993នៅក្នុងរយៈពេលកន្លងមកនេះក៏ដូចជាបងប្អូនខ្មែរខ្លះបានបញ្ចេញទស្សនៈផ្សេងៗដែលគួរឲ្យចាប់អារម្មណ៍តែមានទស្សនៈខ្លះក៏មិនសមរម្យដែរខ្ញុំបានសង្កេតឃើញមានទស្សនៈទីផ្សេងគ្នាគឺមានបងប្អូនមួយពួកយល់ថាប្រជាពលរដ្ឋខ្មែរត្រូវតែបោះឆ្នោតនិងមតិមួយទៀតយល់ថាមិនត្រូវធ្វើបោះឆ្នោតទេគឺប្រជាពលរដ្ឋខ្មែរត្រូវតែនាំគ្នាធ្វើពហិការ កំពុងបោះឆ្នោតដោយសម្អាងថាលេខាធិការបំពេញបានរំលោភច្បាប់រដ្ឋធម្មនុញ្ញគឺបានរំលីគណៈបក្សប្រជាជនដែលគ្មានកំហុសហើយបែរទៅជាបង្កាច់ចោតចាប់លោកកឹមសុខាប្រធានគណៈបក្សយកទៅដាក់គុកទាំងគ្មានកំហុសលើសពីនេះលេខាធិការបានបញ្ជាទៅឲ្យតុលាការរបស់បក្សជាតុលាការដែលមានអង្គភាពចេញពីគណៈបព្វជិជនទាំងអស់មកជំរះសេចក្តីរំលីគណៈបព្វសង្គ្រោះជាតិក្នុងគណៈដែលគណៈបព្វសង្គ្រោះជាតិនេះគ្មានកំហុសអ្វីទាល់តែសោះផងនោះលើពីនេះតុលាការកំពូលដែលជាឆ្នាំរបស់នាយរដ្ឋមន្ត្រីបានចេញសារក្រមមិនអោយមន្ត្រីជាន់ខ្ពស់របស់គណៈបព្វសង្គ្រោះជាតិចំនួន 118នាក់ធ្វើនយោបាយចំនួន 5 ឆ្នាំថែមទៀត នេះជាអំពើអយុត្តិធម៌ដែលមកគួរឲ្យអនុគ្រោះដាច់ខាតហើយដែលអាក្រក់ជាងនេះទៅទៀតគឺនាយរដ្ឋមន្ត្រីបានចោទទៅសមាជិកនៃគណៈបក្សប្រជាធិបតេយ្យថាជាពួកធ្វើបដិវត្តន៍ប្រឆាំងនឹងចង់រំលាយគណៈបក្សកាន់អំណាចតែតាមភាពជាក់ស្ដែងការចោទប្រកាន់ទាំងឡាយនោះគ្មានអ្វីជាភស្តុតាងជាក់ស្ដែងទាល់តែសោះ គឺមានតែសម្អាងលើតាមភាសាសម្ដីរបស់នាយរដ្ឋមន្ត្រីតែប៉ុណ្ណោះតែតាមមតិជាតិនិងអន្តរជាតិបានមើលឃើញដូចគ្នាគឺជាការមូលបង្កាច់នៃខ្វះមនសិការជាតិគឺមកតិការខ្លាចចាញ់ឆ្នោតតែប៉ុណ្ណោះនេះជាការពុតមួយរយភាគរយតែមតិជាតិនិងអន្តរជាតិមើលឃើញនិងដឹងដូចគ្នាទាំងអស់ ទង្វើរបស់នាយរដ្ឋមន្ត្រីដែលបានធ្វើឡើងរួចមកហើយនេះគឺបានបង្ហាញឲ្យឃើញច្បាស់ថានាយរដ្ឋមន្ត្រីជាមនុស្សកំសាករកលេងដាក់គ្មានគឺជាមនុស្សគ្មានពូជសម្បូរជាមនុស្សស្រីគ្មានអំណាចគ្មានព្រំដែននិងមិនបានគិតពីសុខទុក្ខរបស់ប្រជាពលរដ្ឋទូទាំងប្រទេសលើសពីនេះហ៊ុនសែនជាមនុស្សក្បត់ជាតិជាក់ស្ដែងនិងខុសពីបំផុតព្រោះបុគ្គលនេះ បានប្រើល្បិចកុហកប្រជាពលរដ្ឋខ្មែរដោយគ្មានការអៀនខ្មាស់ទាល់តែសោះគឺគេបានរៀបចំកុហកតាំងពីពេលដែលយួនបានលើកបន្តពីថ្ងៃ 7 មករា 1979តរៀងរហូតថាគេបានលំទ្របវៀតណាមចូលមកវាយផ្ដួលរំលំពួកខ្មែរក្រហមប៉ុលពតតែតាមការពិតយើងទាំងអស់គ្នាបានដឹងមកហើយថាពួក ហ៊ុនសែនហេងសំរិនជាស៊ីមនិងប៉ាប៊ូខ្មែរក្រហមដែលរត់តាមរទេះតង់យួនដែលយួនប្រើល្បិចយកពួកខ្មែរក្រហមក្រុមហ៊ុនសែនបានប្រវ័នជាស៊ីមហេងសំរិនមកជាមួយកងទ័ពយួននៅពេលនោះគឺជាការបោកប្រាស់ដល់មតិអន្តរជាតិថាយួនចូលមកជួយវាយក្រុមខ្មែរក្រហមប៉ុលពតដើម្បីរំដោះកម្ពុជាឲ្យរួចពីរបបប៉ុលពតតែប៉ុណ្ណោះនេះ ជារឿងពិតតែក្រោយមកវិរិយជនហ៊ុនសែននេះមានមហិច្ឆតាបានប្រែកលៃថាខ្លួនគេហ៊ុនសែននេះជាអ្នកស្នងអាជាតិបានមកវាយបណ្ដេញពួកខ្មែរក្រហមមកចេញពីកម្ពុជាទៅវិញតែទោះជារឿងពិតបែបនេះហើយខ្មែរស្ទើរមួយប្រទេសក៏បានដឹងថាហ៊ុនសែនបានកលៃការពិតនៃប្រវត្តិសាស្ត្រក៏ដោយ ក៏បុគ្គលឥតពូជម្បូរនេះនៅតែធ្វើមុខក្រាស់ព្យាយាមកុហកពីបរតខ្មែរគ្មានថ្ងៃឈប់សោះឡើយដែលជាក់ស្ដែងសម្ដីរបស់បុគ្គលនេះបាននិយាយពេញមាត់វាថារួចមកហើយ
Vì mình đã nói thì lớp 3 mà. Trong trong thì dưới đời xong. Bố thật chân là dưới dưới xong tới xong đó. Bà xong tới xong đó dưới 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 xong. À dưới không thì chưa quay mặt được. Còn trong Việt Nam mới chân của dưới chiên đọc bên nhé. Chưa mà dòng Việt Nam. Ở một quần như bạn bằng thay anh tiết thả. Thế nên là nào mới chân là bạn bóng tự đây đi. Tại tôi mới bằng nơi cao mai kì. Bà tâm an tôi lưu kia xin lấy toàn mở rộ bà bộ quần như hai. Bọn phụ có những dôn tham một quần hồn dài này chìa mì bao cổ họ miên là ná tâm bàn lời. Rương mì đất nòm đại cổ họ với chìa bà rọt quần này chìa rương thao tiếp rộng. Với một quyết tâm bàn bàn đi. Nì chìa rương á cổ xa rộ bà bà chìa bà rọt mài dưỡng. Đó sai là cổ mầm phất đại miên mì đất nòm đó sai cũng rộ chú chết. Đại dương mình sâu đại chuộc sọt. Kháu tí ca của họ bao pháp chế bỏ rọt của ấy. Một quân ní bán bằng phích bằng phái sầm mắt. Nếu khá nông bật tích trước nên xa, đòi bác đại ở phụ chú mùi một khóa rùm lương phụ chú rịa. Dô bị khá nông tức khá nông đầy đôi chế sạch cụp bạc giá rai cụp thuần lộ chênh khá nông la phiết mạch chá chết rút lý sơ bật phụ. Bị chư, khi bác đại ở phụ chú môn cấp bằng phán dị nế hân hào, bàn khai chỉ viên rõ hào tàn. Nếu miền hương ạc rõ chú chán tiết đại rộng, bóp đế rì chán ni, bàn phụ áo miền đại Campuchia đo nếu khi dân đại ai đại chán ạc cân ở nìa, thì sẽ mê đập nông khám ai có hòm rút ni. Bạn vi cầm tích bởi lưng bởi chế tập tài, nâng bạn rùm lúc chú bạc cầm phù rùm bạc tế cư chú bạc rạc thả mơ nôi. Cứ mình bạn tục bởi chế bởi rạc chế mình chá hôm nay thế, bài chế mọc rùm lúc lơ sức thị rùm bạc bởi chế bởi rạc đại chế mình chá rùm bạc luôn tự vinh. Ê lâu nì, mọc đó chùm nói, đại bởi chế bởi rạc, mai trâu thua ca xâm rạc chân hơi. Còn ca chứa rư, tên là bạn là mũi. Ôi mong thưa chưa đầm ná rô bọc bì chìa bà rọt mài nô. Nóng bà nhà nì, khi ngọng, chỉ nạ mưa bì chùm ngài, khi ông bán chùm riêng bóng bôn rùi mà hơi thả xuống bóng bôn. Công thưa tam chùm năng rô bọc đê rì chàng hôn sàn. Nè hôn sàn chăng ai bóng bôn tự bọc chân áo, ôi cả nạ bạc bì chìa chân càng bì chìa rư, cả nạ bạc rô bọc dù nì. Bà bóng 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 ôi cả nạ bà dùn ní, miền ní thả bóng bóng, bán tâm lắp mê đà cầm bà chìa đòi đáy bóng bóng ní hơi. Rư mùi tớ bóng ôi cả nạ bà, bà chìa tớ bà tay mùi thán, có mình cả đài, bốc nông phê gà lòng bó kêu màn lư, lúc mình đất dòng tăng của má, bán ní dịp sai. Tám, bít chú khmai bí phục lúc rùi mà đò hơi thả. Lúc dòng dòng của má, bà nì dì sẽ xa đi rì chàng hôn sàn bình mất rồi sẽ hỏi đây. Đôi chứ nè, bà sẽ bỏ ở dòng dòng của má, có đôi chứ bỏ ở đi rì chàng hôn sàn ý chân. Cứ vía đìa tại khá lô, đôi chứ nế rì môi của má đầm bó, mà nó buồn một ai. Hỏi, bà dương thông bỏ ở gần nạp bà. Tôi đã thấy tiết đôi chìa cả nạp bạc phần thân phách có chìa cả nạp bạc rộng nọp rộng bọc cả nạp bạc đi rì chan hồn sáng. Nhi đã đá lên anh, rương ní, nó nà có đăng đá, mân bạch nì dì bỏ ra ở quên kê, đôi chìa này. Nì dì hùm một, nhộm, nấu tên miên chùm nưa thả, nấu tên ní, cá tư bọc chân áo cư chìa cá chui, vừa. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ. Nhạc mình tư bỏ chân áo, mình miên tục thì xong bình bụng cho mình. Mũi tiền, nhóm, có xong tập trung, ông bó bóng phố, cùng chênh tư bỏ chân áo lột ngay mà phê bụng buông cả cả đá cả một người sắc. Hỏi, cả nạ bá nó tê tiết, có trâu ta tập bỏ bia, đại ổ lô, xong đã tư bỏ cuốt bởi chênh, chỉ mùi nâng cả nạ bá phải chỉ chuẩn lúc. Dốc mô vinh tầng ọc nìa, hỏi, chụp áo đê đi chan luôn sàn bia, bỏ ta mà lẽ vì tử. Bà bóng phố phương bàn được này mên. Bà bóng đi ra hồn tán. Bia lúc đó thay
ันตาระบอบวิหารอันตรายเกิดมันอาจจะทูลโยกบานการบอสนาตามใบไอกระปะนิตีหายกันนะครับปริจิจุนนิดนึ่งโรลีเนียนไงตลอดวิลอยบายื้องนำเนี่ยรวมลุ่มกันนะครับปริจิจุนแต่เนียนเดริชานนท์แทนที่กินเช่นวันนี้ดูหายเมียดากรรมปริจิยื้องเนียนมุกหมดไม่ហើយលទ្ធិប្រជាធិបតេយ្យពិតប្រកបក៏នឹងកើតមានដូចប្រទេសសេរីដទៃដទៃទៀតពេលនោះហើយមេគណៈបកណាក៏អាចចេញមកប្រកួតស្មើភាពគ្នាបានទាំងអស់ពីគេបានជាថងសាវិជុផ្នែកពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមន្ត្រីសុតាសហរដ្ឋអាមេរិកដោយសេចក្តីគោរពប្រមាណក្នុងស្មោះទោសមកទៅក្នុងព័ត៌មានមានអ្នកស្ដាប់វិទ្យុខ្មែរពីគោលយុទ្ធសាស្ត្រប្រាប់ថានៅស្រុកខ្មែរសប្ដងៃយើងអាចយកភាសិតចាស់ចាស់ភាសិតបុរាណមកត្រឡប់ក្បាលប្រើបានជានិច្ចណាគឺយើងមិនថាដំរីខ្វាក់ត្រមអ្នកឈួតទេតែបដូរមកជាត្រមអ្នកខ្វាក់ដំរីឈួតវិញតែក្នុងខែតុលានេះកើតមានរឿងប្រទេសដាស់នៅនគររំដួលជាប់នៅនគរចម្ប៉ាយើងច្រើនយ៉ាងណាអាខ្វាងអាត្រមាក់ខ្វាក់វាត្រឡប់មកពីអឺរ៉ុបវិញក៏អួតប្រាប់អ្នកស្រុករំដួលថាគណៈប្រតិភូរបស់វាបានទទួលជោគជ័យសម្បានណាមិនថានៅប្រ៊ុកសែលប្រទេសបែលហ្សិកជេណែវប្រទេសស្វីសឬអ៊ីស្តង់ប៊ូលប្រទេសទួរគីនោះទេដែលមានខ្មែររាប់ពាន់បានចេញមកដេញវាហើយចុះចេញទៅនៅគ្រប់កន្លែងដែលវាបានទៅអាចមុខស្អុយស្អុយរបស់វានោះវានេះវាមិននិយាយដល់ហើយឬតែព្យាយាមធ្វើប្រជាភិថុតបោករះថាវាបានទទួលជោគជ័យខ្លាំងណាស់បាននៅក្នុងជូណែលកាលពីថ្ងៃទី14ដល់18តុល្លារសហភាពអន្តរជាតិហៅកាត់ថា IPU ដែលមានសមាជិកជាង170ប្រទេសបានប្ររពធ្វើមហាសន្និបាតលើកទី139របស់ខ្លួនដោយបានអញ្ជើញលោកសំរងស៊ីអតីតប្រធានគណៈបក្សសង្គ្រោះជាតិឲ្យចូលរួមហើយបានថ្លែងទៅកាន់អង្គប្រជុំនោះផងក្រៅពីនេះសហភាពអន្តរជាតិក៏បានចេញសេចក្តីសម្រេចចិត្តសម្រាប់4ទំព័រជំរុញម្ដងទៀតហើយអាជ្ញាធរកម្ពុជាទាំងអស់ដោះលែងលោកកឹមសុខានិងលោកចៅការចាប់ប្រកាន់ទៅលើរូបលោកដើម្បីឲ្យលោកអាចបន្តទួនាទីជាប្រធានគណៈបកប្រឆាំងនោះជាបន្តដោយពុំមានការអូសបន្លាយឬដាក់កម្រិតអ្វីឡើយហើយក្រៅពីនេះក៏សូមឲ្យកម្ពុជាបើកឱកាសឲ្យគណៈបកសង្គ្រោះជាតិដំណើរការដោយដើមឡើងវិញខាងគណៈប្រតិភូកម្ពុជាដែលដឹកនាំដោយអ្នកស្រីខួនសដារីអនុប្រធានសភាឯកបៈរងក៏បានធ្វើការតវ៉ាមានទទួលយកសេចក្តីសម្រេចចិត្តនោះមួយសប្តាហ៍ក្រោយមកគឺនៅថ្ងៃសុក្រទី26តុល្លារអ្នកនាំពាក្យរដ្ឋាភិបាលខុសច្បាប់នៅភ្នំពេញដែលមិនមែនអភ័យស៊ីផោមមេបោកពីក្រុងឡងប៊ីជដែលឥឡូវនេះលែងហ៊ានចន្ទដីអាមេរិកទៀតហើយនោះបាននិយាយឲ្យដឹងថាកម្ពុជាអាចនឹងដកខ្លួនចេញពីអង្គការ IPU នេះបើមានអំពើរំលោភឬការលូកដៃចូលក្នុងបញ្ហាផ្ទៃក្នុងរបស់កម្ពុជាម្ដងទៀតសេចក្តីថ្លែងការណ៍របស់រដ្ឋាភិបាលខុសច្បាប់នៅនគររំដួលបានបញ្ជាក់ថាកម្ពុជាប្រកាន់យកសិទ្ធិពេញលេញរបស់ខ្លួននៅគ្រប់ពេលវេលាក្នុងការដកខ្លួនចេញពីស្ថាប័នអន្តរជាតិណាមួយបើមានការរំលោភឬអន្តរាគមចូលទៅក្នុងអធិបតេយ្យនិងផលប្រយោជន៍កម្ពុជាដូចគ្នានឹងប្រទេសដទៃទៀតដែរដែលដកខ្លួនចេញពីអង្គការអន្តរជាតិកាលបើគេគិតថាអង្គការទាំងនោះបំពានលើអធិបតេយ្យនិងផលប្រយោជន៍របស់ជាតិគេបាទអាខ្វាងប្រហែលជាវាគិតថាអាមេរិកអាចដកខ្លួនចេញពីក្រុមប្រឹក្សាសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិបានដូច្នេះរដ្ឋាភិបាលរបស់វាក៏អាចដកខ្លួនចេញពីអង្គការណាក៏បានដែរបាទអានេះឃើញដំរីជុះចង់ជុះតាមដំរីបាទនិយាយពីត្រមាក់ខ្វាក់ដំរីឈួរហើយខ្ញុំសូមជម្រាបថានៅថ្ងៃអាទិត្យម្សិលមិញនេះអភ័យស៊ីផោមអ្នកនាំពាក្យ
ที่ในการคณะรัฐมนตรีขวางก็จะมาปลุกหากัมพูชีนั่นเป็นประตูจุมโฮรบครุ่นตามสกเรสันไรเจ็ดอรบสหพิอันตรสุพีนุลาวิเวทากัมพูชีนั่นอาจพิจารณาสกเรสไลคือการเกี่ยวสังกัดนะได้บัญชีกัมพูชีรุมโลบหรือตุกเชโมแค่สาวกรมรวาตลากากุมปูนุบานเต้โดยยังเชื่อทางกัมพูชีกุมปงทัดเราครองดำหนักาลในกาปงรึงนี่เจรวดให้เป็นบรรทันทาเนื่องปุ่มเมียนกาพลาดโดจุมโฮรบรัฐาบิบาลพรมปิ้งแตกขาดเมียนกาลวดอธิปไตยในไอเกริชรบปริเจนาจักดำใบอัลประเทศลาเต้มากรุบกรองกัมพูชีนุตีมาเพียงท่าอาตรมแม่นุ่งเวียกขวาต่อให้แต่ดำใบรบเวียก็หลับหลับตัดเตี้ยดำใบเอาไว้ทั้งดาวเวียบานำเนียกลุ่มเรียนจองดอกครวนเจงปีสหพิบอันตรายสุพีดาวจะตุกท่าเจียสถาบันฉบับอันตรายเจียดอกทมเทงมวยนุ่งมันได้เจียดเวียก่อนหนึ่งดอกครุ่นแจงที่องค์การอันตรายเจียดสำคัญสำคัญเลยอ้อคือหนึ่งตัวต้องเชิงเข่าหรือว่าโตเฮียซีจินปิงดาวเวียรุมปึ้งหรือไอเจียสมอังสมกุมพริกท่าจันมันดาโรคซีทำไมขาดตุนมุสีจันช่วยเสียหนุกเราจองไอเซียนุช่วยเยกงเยนามทางจึงขนมจุ่มบังกันดามอนุตระเพียบจมวยหนังสารอเมริกจันช่วยขมายกระหอมแต่กดตีสมน้องเจสเราองกอไตรสัตขนมเยเปิลโปโปกันอำนาจตัวเจียขมายโรฮิมโรฮามได้ปวดสลับนั่นคือการบ้ากำลังสลับวันเลียนเนี่ยดำไปหยกเราองกอสองจันนุ่งกระดอยมาจันช่วยโปโปช่วยอังกีน้องรณะเซไตรเพกีน้องตอสุวัตชนามปันรมบุญโรยปลายซับตรอกจันตรกาบันต่อพระดาวเมเรียนอยุนนางเงี้ยตุปึงสหเพียรโซเวียตไอเล่าจันดัดรอบจีสตราวหนึ่งปัวอาเดริชานขวางบางคลายตะจีเนเมนกุนระบาเวียตหายหายกับบานตะตัวสมนองหมอกวิ่งทีเทียบอนุกรอครุบประเภทบ่าจันอ่อนนะสำหรับอาจังไรตรวแบกขวานี้เจนจังเพื่อไว้ก็บานอาเพื่อบานใครแต่หนึ่งเจ็บบาลบองอุมฮะลูกปราบชมธาบันไตเจี๊ยบสกขมาตรวแบงใจจีปีคือกัมพูชีเจนกันกับหนึ่งกัมพูชียุนกันกับกัมพูชีสลับเมียนรัฐาภิบาลบาลปีบ้านไรกัมพูชีหนึ่งเมียนสบายปีเหมือนบ้านมาซ้ำเอาแต่อาจจะวายตั้งปีนึงเวียชลกเนี้ยมากับเนี้ยใครนามวยเด้อแต่บองอุ้มฮะมันตื่นท่าจันหนึ่งยุ่นชลกเนี้ยเวียชลกเนี้ยน่ะสกไม่ดูใช่ไหมเนี่ยแต่คอยคาดรองรบบัวเราสลับก็คือขมาจิตท้าดมไรเวียจลเนี้ยเนี่ยแต่สลับนั่นคือสมเอาสองอายนอตี้แต่เข้มจิตท่าบาเวียจลเนี้ยแม่นจับตุกทาเจเรื่องละอ้อมอย่างไรหายทำไมเพียจราหนก็บานรถโรคการเฟอร์ไอบอร์เตอสาหาริบาอารมณ์นี้จะตีมาเตรย์ใส่มาสลมังลบองอุ้มหักปีลองบีชบางตุรสักนอนอยู่เย็นเล่นจมูกเข้มจะเลิกบังบงบางยื่นทลับจะตรงนี้ตามระยะอีเมลหายลบองก็ทลับพยาพระมาช่วยวิชุกมาปิดพบโลกพองได้เจอตามาเจอมันนี่บางจุกประสายนี้ตามตุนสับลูกบ้องมาปรับท่าลูกคลายรุมคางเขี้ยมตรวจลือท้าระวังหลังนะเปิดไงเด็กเปิดยุบเปิดถือกันมันคอปีนี้ปีติดตื้อประมาณเด้บางเขี้ยมก็ระวังเชื่อธรรมดาหนุ่มเด้ใจก็แจ้งแต่เมียนเปิลตายตุ่มเน่สำหรับเจ๊เขี้ยโดยเกดไอเจียงได้บ่าเมนเม็ดเนี่ยดับกระเนี่ยแต่บางปรับช่องทางมันเตาเคียนคอลเมาส์ปลอกไกลเจ็ดคลายกลุ่มปงเดย์คลายกลุ่มปงหรือวอลเฟอร์กาสองกาแขวกระกายโรคลำนั่งมาเพอปีนี้ปีโน่บางวิจุขมาปีพบโลกกราปีบองบองโอนโอนในช่วยดอยสมอหายทานเมียนคลาช่วยจีอัดบัดสมเลงประจำสัปดาห์เฮ้ยเราช่วยตรวจตรองจะลุยจะกะทันทีบ้างยังสมอคุณช่อมมันดังจีบานเปียเอาไว้ยงมาอคุณเอาสะซ้ำหนึ่ง
ជំនួយរបស់បងបងប្អូនប្អូនទាំងអស់គ្នានេះទេបាទក្រៅពីម្ចាស់នាទីទាំងនេះហើយវិទ្យុយើងក៏មានតែខ្ញុំនឹងដែលជាចាស់ជាចាស់ជាងគេនឹងបែងភាគទៅសម្ភារអ្នកនេះឬក៏ទៅចូលរួមសង្កេតការក្នុងពិធីបង្ហាញខ្លួនរបស់អ្នកនោះក៏ធ្វើមិនបានព្រោះស្ទើរតែថាទូងស្គរកោតត្រោព្រំក្លុយហើយក៏ច្រៀងរាំម្នាក់ឯងទៅហើយក៏ថ្ងៃបានមាននាទីប្រចាំសប្តាហ៍របស់លោកវងគឹមអ្នកកួយលោកសំឡាញ់ Spencer នួនលោកអូនខេងខេមរៈអ្នកស្រីផៅមុំលោកបងមុងប៉ាពីយ៉ុងអ្នកគ្រូសុផានីបៃលោកសំឡាញ់ថាច់ពីយ៉ាហានវ៉ាន់ឈនលោកបងហងចក្រាបារមីដែលឥឡូវនេះបាត់សម្លេងទៅយូក្រែនដែរដែលជាមិនទៅស្រួលខ្លួនឬក៏មានរឿងរុកគួនផ្លូវចិត្តយ៉ាងណាក៏មិនដឹងហើយបើខ្ញុំមិនលួចយកអត្ថបទប្រវត្តិសាស្ត្រនិងវប្បធម៌របស់លោកមេសុភីពីក្រុងសឹងបាទលីយ៉ុងในประเทศบรังมาจากทรายซาลาเหมือนดังเจียประมาณตลอดเธอหายสินุในเจียปิเศษมาเจียปิเศษเชิงเก๋มาเมียนเมียนประธรรมเทศนาประจำทางของเกียร์หนึ่งไงศกรบกพระคุณมิจฉาสามสิจีเดนุวิชุมาที่พบโลกฉบับเจียดูโต้งธรรมดาหายบาทอรุณเนียงกิตินตรัยอันบังแมงชมในเยปีลูกบองปุ่มหะสัตว์แต่เคยសម្បត្តិរបស់បងមួយស្ញើមកតាមអ៊ីមែលក្រោមចំណងជើងថាព្រឺស្បែកគីងគក់បាទខ្ញុំសូមអានជូនស្ដាប់តែម្ដងទៅហើយថាស្ញើមកសូមអានជូនស្ដាប់ហើយមានអត្ថន័យយ៉ាងណាខ្លះសូមអញ្ជើញតាមស្ដាប់បាទកាលណាមានការភ័យខ្លាំងផ្នែកយើងតែតែនិយាយថាព្រឺស្បែកគីងគក់ក្នុងករណីដូចគ្នានេះបរង្ថា avoir la chair de poule ពីសាអង់គ្លេសថា to have goose flesh តើខ្ញុំចង់និយាយពីស្អីខ្ញុំពិតជាធ្លាប់ជួបប្រទះនឹងការព្រឺស្បែកគង្គក់នេះមែនព្រឺស្បែកគង្គក់ព្រោះឃើញព័ត៌មានបន្តបន្ទាប់ពីអន្តរបណ្ដាញស្ដីពីពួកម៉ាហ្វ្យាឬពួកយូកងចិនកំពុងបង្កភាពរកម្មនៅស្រុកខ្មែរពិសេសបំផុតនៅខេត្តព្រះសីហនុរដ្ឋខ្មែរបានស្វាចំហស្វាគមន៍ទទួលពួកម៉ាហ្វ្យាចិនទាំងនេះបន្តទៀតក្នុងនាមអភិវឌ្ឍដង្ហែនយោបាយថ្មីរបស់ចិនដែលមិនមែនស្អីក្រៅពីវិធីសោតឬខ្សែក្រវ៉ាត់មួយរបស់មហាមិត្តចិននេះឡើយថ្មីថ្មីនេះសមាមិត្តហ៊ុនសែនបានលួងលោមបងប្អូនខ្មែរកុំឲ្យព្រួយបារម្ភអំពីលំហូរបាក់ទំនប់របស់ជនជាតិចិនចូលស្រុកខ្មែរនោះអីប្រជាជនមានគម្រោងការធំធំត្រូវការពលករជំនាញដែលខ្មែរអត់លទ្ធភាពផ្ដល់ឲ្យគេបានចាំបាច់ត្រូវនាំចូលពលករជំនាញចិនទាំងម៉ឺនទាំងសែនអ្នកមកគ្រប់តម្រូវការសមាមិត្តស្រដីដែលងាយថាដល់គម្រោងអភិវឌ្ឍរបស់គេចាប់សពគ្រប់ហើយគេក៏នឹងវិលត្រឡប់ទៅស្រុកគេវិញកុំបារម្ភខ្វៃសំឡេងទៅបែបនេះដែលធ្វើឲ្យក្របីពីរោះហើយក៏ភ្លេចភ្នែកដេកបន្តទាំងព្រឺស្បែកគង្គក់ព្រឺស្បែកគង្គក់ព្រោះរូបភាព 4-500 ឆ្នាំមុនវិលមកលងខ្មែរសម័យនេះកាលអើយកាលនោះស្ដេចជ័យជេដ្ឋាទី2ដែលជាស្ដេចសាមន្តរាជនៃប្រជាក្រុងវេបានទ្រង់អនុញ្ញាតឲ្យយួនកាន់កាប់ដែនដីសណ្ដទន្លេមេគង្គកងត្រា5ឆ្នាំដើម្បីបង្ហាត់ទ័ពក្នុងពេលជាមួយគ្នានោះព្រះចៅក្រុងវេបានដោះលែងអ្នកទោសអុក្រិតជាច្រើនបញ្ជូនមកដែនដីខ្មែរបើរស់បានក៏រស់ទៅបើរស់មិនបានទេងាប់ក៏ងាប់ទៅព្រះចៅក្រុងវេបំបរបង់ពួកនោះចោលទាំងស្រុងពួកនេះចូលមកស្រុកខ្មែរមិនទាំងមានអីដណ្ដប់ខ្លួនផងទេមានតែកន្ទោបបិទបាំងគេខ្លះតែប៉ុណ្ណោះជាហេតុនាំឲ្យខ្មែរហៅឬសំកល់ពួកនេះថាអាកន្តោបរហូតមកពួកអាកន្តោបទាំងនេះអត់មានស្អីខាតទេពួកវាធ្វើអីក៏ធ្វើដែរដើម្បីរស់ពួកវាលួចវាផ្លន់វាបង្កើតភេរវកម្មបង្កអសន្តិសុខធ្វើឲ្យខ្មែរសន្តិនិយម
จากง่ายปีปุ่นนี่ตัวรัวนกันหลายเซิงยุทธศาสตร์แบบนี้เมียนประสิทธิเพียบไกลเลยดังอนุญาตอัปปูอาตันโต้พลันบานแบนเดย์สันดอตันเลเมกงลุกดอลสับไก่กองประวัติศาสตร์มันเวลมาเกินอักมือดมตะได้ที่ไทยลุมโฮปัวยูโกอาสุกจูซอกมาโดยตึกบะตุ่มนุกแบบนี้เมียนไอคอกปีลุมโฮอาตันโต้ กับบุญปรำสัตว์วัดมนุษย์ในยุโรปมันเรียกมาหุ่นสายบันล่วงโลมเอาปนขมายกับเอาบารมของปีลมโฮโจสกมายหรือว่าปัวยูโกบาซ่าหนึ่งเพรียจวนเจนิลาอีโปรเกนุงตรวจตุสกเกวิงแล้วเกลียได้กลุ่มโรงสุนนองหรือว่าเกบันชอบสับครุบใครนะใครนะสนามนะกลุ่มโรงอาสุกนั่งเป็นจับนุบาร์กลุ่มโรงวิทยโสหรือสายตรวจมวยวิทยมวยเติบแต่จับดาวนึง ตอนจังเต้าไทยชั่มแต่ปู่ยูโกมาฟยาอาซุกนั่งรับเต้าสกเวรินุฮะโดยจิตง่ายลุนดงลุนโลดลาวิแสนคือได้เอ้บาอลูมิเนียมจิตเมตรัยชมาทบานสัญญาจารยางให้ได้แต่ก็มีเตี่ยสัญญาคราดักย้ำถือตามเป็นบ้าน โดยเรื่องระบอบโลกโอนสามเศษกุมารแต่ท้าหนึ่งจุยรุมต่อศกไม้ตามระยะกายโยเปรอภิธรรมตกชั้นตัวเนี่ยปลายสกอโลกในปีดังกุมารในปาตุพูดบิ๊กแบงเองหนึ่งแบบย้ำสัญญาท่าหนึ่งจุยตั้งต้นจัดเอาเนี่ยวิเชียรนาซามาช่วยจุ่มมวยหนึ่งโลกสามเศษกุมาร ดรสมบัติได้ย้ำคำเสนอเติร์โรคปูนเนี่ยปลายเนี่ยวิเชียร์ซาเนี่ยดาราซาหรือก็เนี่ยซาเนี่ยวิตูต่างหลายตัวอเมริกเกมินบานชายตอบเหล่านั้นชาเลนจ์ออฟเดอะมิลเลนเนียมหรือการบุบวัยในสหสวัสดิ์ระบอบโลกโอนตามใจกุมารหรืออาเจย์มาไปมุ้ยระบอบก่อนเยอะนุสต์เต ยุทธศาสตร์ระบอบโลกโอนเงียบเลยแต่ปีบ้าอันวัดคือโลกโอนได้เชียออโตไดดักหรือเนี่ยได้เรียนเจ้าเลยไว้ได้ส่วนไหนโลกอ้างอ้างถ้าโลกอ้ายคนย่อปัวเนี่ยปลายนาซาหรือว่าอเมริกอัมพีตามกุมนาหรือว่าจักรวาลถ้าตาบิ๊กแบงกาเจนมอปีนาโลกท่าบาโลกครองธนาเจกใหม่อ้ายบ่งกราบ ตัวคอมพิวเตอร์วิทยาศาสตร์ระบบพิภพโลกบาลต่อหายการบันไดยุนเช่นหนึ่งอัดควางรวมทั้งตระกูลจังไรระบบเวียปีเมตุภูมิขมายคือจะเรื่องงี้โดยบ่อเจ็บบัดใดนะดันมาตัวนักเป็นหายเราเหมือนตอนเรียนปฏิกรรมเอาไว้ปีทางนานอ่ะซะเราปีมองโอนโกนขมวยขมายยังคละแต่ปรัชนาจังช่วยแต่ก็เราเหมือนตอน ชื่อมร้อยเพียร้อยตาดกสามเซกุมาหนึ่งเมียนสมัติเพียรไอ้ทั่วบานสมรักคือไอ้พชังอเมริกันบรังอังเล่บานโดยดาวในใจบานบงกราบปวดเจ็บขนมเรื่องเปลงทำไมอย่างนู้นบานยี่ปีเรื่องเปลงจมวยเจนหายทั่วไอ้นึกบานท่าหายพอลมุยและลูกดองอุมฮะ บ้านคอลมักย้อมปีหยุดแมงคือกระจองปรับย้อมท่าดาลมารีคลาฮันหรือบอกย้อมบานเย่ปีแซโกลองปาเลสตินยาคือใครเพลิงดาลปัวเมสซิลปาเลสตินยาบ้านบ่งฮอเอาตัวบัตรเปรย์จิมกาปัวอิสราเอลมันเป็นปัวปาเลสตินยาในแจ็คปราโมนเกนเต้โรธาอาเจย์รวายยืน ก็ทุลักทุเลบรรลัยใต้ครองเจนมหาวิทยาลัยบองปรอระบอบโลกบองอุมหะนึกยุโรปองซิมอาตัยตะไออะกระตุตสาธิรณรัฐไม้ประจำนาซาเรตอเมริกนึงโลกทุลักทุเลของกาบาตระประชังบรังสมัยนาจีกุนซะลิเซซิสวัตบาบองปรอระบอบโลกบองอุมหะคือเจมิดจิตสัตว์เนี่ยระบอบ โรคมันเด็ดกาฟาเปลี่ยนเม็ดแต่โรคมันเลิกโยมาในเย่ขนมอัตบัตรบอโลกแต่เนียมสับสายในขนมบล็อกกลุ่มเด็ดขมายไอ้แต่ย้อมมันเลิกโยมาอ่านจูนโรนในเรียนสตาร์เชื่อ
ประจันนุกลุนซินปราคลายบังหอดตกปัวดาวจองประหรือแคตบันเจบรังดาวหนึ่งกันตุยไอปราทูสำหรับเจกันลึกไตประหอยรบเชียงกีไข่และจอมเอาดูกีบากอีจังบาดังนี้ปรวงบรังเวจับมาทำกระเคยยังบาตระนี่คือเจตุนิชในประดิษฐ์ระบกคนขมายสมัยกัมพูชีในเชียกชมบรังเนี่ยนะจำลองตีนอย่างนั้นมันสำคัญเต๋สำคัญตรงตาขมายปัจจุบันโลกนองสลบโลกเฮียนหายแจ้ปลากุมนิชในประดิษฐ์แบบนี้หรือแบบนู้นรองกาต่อสู้รุมดอกเนี่ยนะกัมพูชีเยอะได้เต๋บันเด็กคลาคีชาวชมทาชีมนุษย์ชาวสลบบันแต่หมดมาปุกไก่เม้นมาได้ก็มันตดดังเงินกาต่อสู้รุมดอกชีดได้คนไอเติ้ลจำแต่ปลุกตามระยะวิชุปีบอร์ได้เท่าไหร่ชมตุกไอจำปลุกดาสแตกมาเนี่ยพอมันบานใจรื้อไอก็เจ็ดจึงอีจึงออกลังมาแล่นจากไฟมนุษย์ยืงวิมีนจุ่มเงี้ยข้อข้อเหนียบาหายโอกาสกะละเทศะก็ไปขอคนนี้ได้เนี่ยครับการมาปุกไก่เฉียงเนี่ยครับปุกไก่เลงเกลาเนี่ยครับปุกไก่พูดโผล่เนี่ยครับไอ้แจ้เนี่ยครับไอ้จ่อมายังเสียช่อมก็อายุ70ปลายหลาย70ปีหลายโลบองอุมหะก็81หลายนอนในเยบ้านสะเซบ้านคราวนี้ก็จัดตุกทาสมนาหาย บ้าช่วยគ្នាมาได้มาเจอเมียเต๋ามันอ้อเฉียงหรือบานมันนี่มันได้ขยำบานระอูถาขยำบานสัญญาแต่ก็มันถือตามเปี่ยสัญญาคละตัวเธอเรียนมันบ้านสัญญามูเรื่องคือขยำขาขยำหนึ่งชกนิเย่ที่สำรังซีประบกรูปนี่จุ่มพวกเนี่ยคละดูเกียร์ฮีโร่เกียร์วีริกบล็อกไฟทวายบัตังปีชนะมาเป็นประมูลโดยเกาสบัยมาในปัจจุบันนี้ลงเนื้อเพื่อไว้ช่วยขมายมันจนบานเคยแต่เรื่องเราเกี่ยริกวนเล่าโยมเอาไปประหาเจติแฝดขมายแต่ทรับกำตรโลกเจริญกู้กัดตรงกลางตรองถาสำหรับซีทุกข์ก็ฉันดองตาเนี่ยกำตรครับก็เจ๊แต่เลิกเล่นโตเราโอกาสเอามาลองให้มาลองตีมันก็ไปเสียหนูเด้ดาวเธอเอาขมายสลับตัวรับเลียนเนี่ยบ้างแม่นเต้นจะกุมหอกบอลโลกแต่ขมายก็เนื้อตาชินชัยบ้างเนื้อตากระรุบสลังเสียนุรอจนระกัดตายสมังสามีเยตลุงย่อมบานสนิยาทากย่อมหนึ่งมินเวประหาสำราสีติร้ายเพราะตัวจิตย่อมเวประหาเต้าก็มินเมียนนาคิดเชื่อคือเกินเนื้อตากำโตรต่อตัวที่ตาโรคแนนาละอ้อประสายเกี้ยงหลักจุ่มนุ่งหนึ่งบาทเรื่องนี้ย่อมก่อตัวตัวสกอทาจิกาเป็ดพร้อมจังครับไทรของปีเจ็ดนึกได้บอกย่อมดาวโลกซ้ำรังซี่เมียนคุณสมบัตินุ่งกอดฉันโดยจะโลกแจ้งดีเย่บานชานเพียสานเย่บานละอ้อบานเมียนโลจิตเมียนเอ๋ยปัญญาสตาร์เชลเชลเต้าเป็นสิ่งเดียบ่าให้โลกจะตีรับอ่านรบอันตรายเชียร์ตีดนักกีฬาโลจิตคลายเนี่ยแจดังใช้โลก็แจดังแม่นว่ะกลับเรียนเราสอบบงสอบเบาในนุ่งมันน้อยเด้แต่โลกเรียนศาสนาวิสัยคลายเหมือนเต็งนิคยมมันเวประหงเวประหาไอ้เจ้นะเกินแต่สมกัดสมกว่ามาจมพ่อเนี่ยคลาอาจหนึ่งจิกาเวประหามาฉันก็ใส่แต่ในเกยวลเจ้ามามาได้บ้านจิคยมท่าโลกเรียนกลุ่มนิดคลายคือกระสายพเนจรไคลหรือโยกกาวมอินตุกโลกทวยการมาการสามหายเมนเตนี้ก็โจลอนัตตีผมุยโดยอักวางได้แต่หายแต่โลกมันได้สู่คุณไอสตาให้แต่ไว้บางทีโลกมันเมียนจุกใจในคลาสิจาวธาเงาปีโลกเจตตะปู่ระบบปู่อากันโตประเภทสไตล์หนุกนองซีหนุกเกล้าคือย้อนเว็บบังการรูปมนมุยโดยปลาเอ๋ยสำราศีในจำแป้งเพลาขมายกับไตเตี้ยนเราเก่าประเทศกมเอ๋ยมีนหลัตพิษอายคล้ายตัวจีเนตดักน้อมการต่อสู้ประชังยุ่นเราครองประเทศบ้านขณะดาวเราขังครองประเทศยุ่นอยู่ทั่วอย่างนั้นและซาตุกอาเดริชานคว้างเอ๋ยเรากันเก่าเอ๋ยนิยมรัฐมนตรีขมายรอหุ่น
พราะถ้าสถานภาพแบบนี้เนี่ยนาจะเนี่ยจังไหนและกราวปีอาควางหนึ่งกรมครัวซาได้เจอกระบอกยาวได้จับตุกทะเชียร์หงวันทันเข้าจุ่มปวดตัวในตีเชี่ยกันเจียยุ่นกระบอกปูเวนึงเนี่ยแต่บางจังไหนปีสตาร์ทส์โคลสถานการณ์แบบนึงเมียนเนี่ยนากราวปีในโยบายเลิกกัมพูชีกระบอกปูอากันโต๊ะมึงเลยมาที่กรันตะเชียร์กลุ่มนิดอรวักมาคลาปนอไอ้จังเต้ไม่ได้บางเชียร์ซัมราซีมันสู้คนไอ้ถ้าเมาปีอาไว้บางเชียร์ซัมราซีดาบุกไก่ครุบใบครุบยางเจ็บปีเซ่เรื่องเฮรันยวัฒน์เปล่ากระเรียนมาครั้งหนึ่งมันได้บางเชียร์เลิกมันเรียนโจ๊กใจน้องกาดักนำประเทศคืออาเมียนโอกาบางโจ๊กดักนำประเทศนี้ส่งการอปมาอปมาถ้าโลกเชื่อมนุษย์ไม่ได้สลายเนี่ยดากัมพูชีโดยตัวเนี่ยบานแต่หมอดนักน้องเมียนซานสวิตมาเนี่ยพองบ้านมันได้บานเกิดโลกมันสู่คนไอถ้าให้ตะไว้บานเกิดขมายเนี่ยแจ้ดังธนะบันดิษฐ์ธนะดอกตัวไอ้นั่งเกย์นกช่วยบานแต่มวยเปล่าให้เกย์ก็กระวีกระบาลระอูธาเจ้าบ่โลอันนี้คือการเชื่อมวยเหมือนบานมีที่ปรับยมธาเนี่ยได้โจรมาช่วยหายดอกลวนตัวเองเพราะโลกซ้ำรังซีมันได้รวลปีกาเอารงวันเจ็ดตัวเนี่ยตีดอกเนี่ยต่างอ่อนนู่แต่จองบานหนึ่งถ้าเชื่อมันเชื่อเถอะเรื่องบานหนึ่งคือเมียนจันเนี่ยได้ชมพระบานชั่วหายสัวเกที่ปรับสตรีสตรีเนี่ยธาวิจงรบซ้ำรังซีนั้นจึงเอียดจึงอ่อนนะหายตัวอังดำเนินเอตโพลอะวิจิมินบำพัดตำเลอสำราศีคือมาดามสำราศีคิดถ้าเนสเลโซมูราคือจะเนสสำลับประเชียประยทิลวัสวามัยนี่ชมลืมเอากรามมันหายบ้างมันเองแค่ตะตายเด้หายเชียงหลอกเงินไอเต่าโจเจ็ดมันโจเจ็ดโซมูราได้แต่สมกุมพิธาเมียนเพศมุ่ยจะทำไม่จะทำ behind every great manThere is a great woman. คือเราปีกร้อยมหาบรานิมุยนิมุยตายแต่เนียนอดดำมันเนรีมันเนี่ยและน่าสกลเนี่ยใส่สุมุราหรือจำเฮาทาลูกชุมติวกับร้านคือคิดดังเราเนี่ยสาเกตเจสเลชนะมันได้พร้อมเราปีกร้อยเนี่ยนาเต้เจติเซ่ปะไลคนไอหนึ่งได้เรากร้องไก่เชื่องกับสุมุราตั้งแต่ปีนั้นก็มั่งก็ลอดามตัวสวัสดิ์ชนะมาปันประบุนโดยเจ็ดสับมาเมล่ะเนี่ยหลังปีนั้นกิจการในชนะมาปันประบุนโดยเจ็ดสับมุ้ยบ่าสรับสิกรายเมาบัจจังอาสามราศีทเวกาจีไม่ดังนำขมาบานปิดประกาศเนี่ยไรกูแต่ดอกคล้วนตอนนั้นจึงจำเจ้าเอกเจ้าทุกโอกาสใดกิทเวกามาช่วยจีดมาลองตัวเหงาจำท่าไม่ก่อนจีดสลับหายก็กูตายเป็นลีฟะแต่เจ้าก็เนาะแต่จิตทาไปจูเปิลกันใจจะหายได้เพราะท่าสำหรับซีชั่นนี้หกผมบ้วนโจเจ็ดสับลายรีไอจูลองซูมูระก็หกผมใบโจหกผมบ้วนได้บางเนี่ยมันเนี่ยมันสปริงชิคกันเนี่ยเตี้ยเต๋อเพราะฉะนั้นเอามาพลาดโดจะรัดนิสัยชนะได้เนาหนึ่งสกายปีกนามาชุบแบบนี้จำท่า too late ว่ะ too late and impossible บาลูซัมราซีกลายปีบานเลียเจงปีกนาปะสังกรชีตเนี่ยคลาคาจีมหาปริกรรมเพราะโลกมันจองเอาอักควางหยกแหล่และโลกจีตันดึกนั้นเต้ารุมเลียกนาปะสังกรชีตฉะนั้นโลกเลียเจงหล่อหรือนึงหล่อหายธรรมดาโลกเลียเล่งปีตำแหน่งจีประเทียนนั้นหายแล้วเลียเล่งปีสมาชิกเพียบระวังขนาดต่างนิติมันอยู่ประมาณกลายเบาขมาโจรวะคือกลายการอาความเป็นเจียวตลาการกุมปูประกาศรุมเลขนาดต่างสงกรูเชียเจ้าสำรองสีก็บังการเจรนาสงกรูเชียและเนี่ยคลาธาเป็นกลัวบังการเพราะเฟอร์เอาจะบุกจะบ่าวหายอัดประหยัดจะกระซ้อการลดสำรองสีกิจธาบัตรจะลดชีวิตเทียเจรนาไอหนึ่งเราเมียนอกาคือการจอยจ้าจะมวยหนึ่งอักความบานเทียดในกิจการแจ้งมาตามเป็ดนี่คือสนาขนมเด็ดบักยมเด้โลกซ้ำราศีกลัวแต่ก็เฮาประชุมมหาสนิบาตคณะปะสังกรุชีตเรากล่าวประเทศ
น้องกระสายพนักโต้หรือว่าคว้าขณะปะสลับหายก็เป็นตายสำหรับขมายตู้เต๋อขณะปะสังกรุชีตเราเน้นชีวิตมาลายบ่าตัวสามราศีกูแต่ปรกกะสมประชุมมาบ้างยุบประชุมนักเราประเทศประชุมตามเทเลกองเฟรนซ์กับบ้านใจกับบ้านว่ายังเคยเชียร์สมิบาดล้างหายสมใจตังส่วนไอ้เชียร์ประเทศเชียร์ประเทศกับบ้านหรือว่าเชียร์ประเทศสไนตี้ชุมนุ่งหลบกำสุขาได้จบกบมาช่วยจังคณะปะสงครามเชียร์กันหนึ่งเอาเมียนชีวิตหายขมายก็เอาเมียนสังคมต่อติดใครจะไปบัญชีคณะปะสงครามเชียร์ตัวเชื่อตามสิ่งใดสมรักอรบตุลาการย่องมายังดังออกแต่หายแต่ปูเวียวขอสบักเมื่อเมียนไปยาวไอ้ตัวอย่างไรอันนึงแล้วแต่ปูเจ้าเรื่องไปเยือนตัวเธอเอาไปเท้าฉบับนุ่งตัวเชี่ยจังก็ได้เยือนปฏิสัยมันตัวตัวสกอร์ปูเวียต้องไปจับเรื่องมาบ้างลองนิ่มพระปะสังกรจีดเหล่ากล่าวพระเตสำหรับซีอายนิเย่ต่อการคลายกรุ๊ปสตอกกรุ๊ปเพียกี้เหล่ากล่าวนึ่งหลบน้องพระเตบ้านอย่างปิงหมอนตายกลัวสไนโลมันเทวยจังบายเจตบังการจรณะสังกรจีดรีฮานาเปลนี้ก็รู้ท้าโลซัมราซีเมนกุมโรมบังการกบาลมาซินดักนำทำไมมือเทียดระหว่างคณะปะสังกรจีดการนี้เพื่อเอากรมเนี่ยกำโตรคณะปะสังกรจีดประจำประเทศบรังเชงได้ใครกามุยดาบันเลิกโยและคันเดกะวัดบัญชีไตรนงระหว่างคณะปะสังกรจีดเปียปันกาบังการสถาบันสิ่งใดแน่นอนสิ่งใดประกาศโดยมีระบบคณะปัจจุบันครัวชีตหนึ่งสิ่งใดคล้ายกับระบบสหกุมรับอยู่มาอ่านท้ายสิ่งใดคล้ายกันนี้เรียนสิ่งใดได้ต่อเติมว่ากรมกรมโตรสุนทรชีตประจำประเทศบรังยื่นย่อมประกันโยสมาร์ดายหนึ่งกรุปสถาบันประชาธิปไตยตามนิติวิธีระบบปะเชียงมงกุลเหมือนโจรุ่มหนึ่งเก้าโต๊ะจุดโพสการมาพิษอันนาที่ปฏายบอกกรมกำโตรมุ่ยจำนวนและตั้งครุ่นเกี่ยวกรมสาขาเรียกช้ำทูสันนิสัตติภูมิโลกสาขาขณะปะสังครชีตและกล่าวประเทศยงตามสิกในประกาศเลยเพื่อนักงานที่ดับผมปีตุลาปีปันดับผมใบกรมกำโตรสังครชีตประจำประเทศบรังยงโยธาเมียนใต้ขณะกรรมาธิการจุดโพกเกคณะปะสังครชีตเจียสมัติเก็กดำนานคณะกรรมการจันทร์ไตรโลกเทียนกรรมสุขาหนึ่งสถาบันสอบสวัสดิ์ตังอ้อและบางแตงตังไล่ดอยสมัยในคณะปะในไทยนี่นะชั่งปีปันดับผมปูกันเราเมาหนุ่มแต่เนาะแต่ไอ้เถื่อการสมรักเกกาต่างหลายขนองเงี้ยคณะปะบานยังโยเจถาขนองธนาเจียสถาปนิกปะโลกซ้ำราศีปุ่มเมียนซิดกายปลายหรือรุมโลภและคันติกะหนึ่งบัดเหม่งชีสใส่น่องในขณะปะสงครชีสน้อยปุ่มเมียนมูลฐานฉบับอรบะปะเตมายางตีสเนี่ยสถาปนึกปะสงครชีสกาปิชนำปีปันดับปีนุเมียนเคลียชีชานเหม่งเมียนตายมนุมเนี่ยนุตีร่มกำโตรขณะปะสงครชีสประจำประเทศบรังยืนชมยลถาการกรุบสถาบันปะหนึ่งมีแต่วิธีปะมัดชัดเจียประพบสามกีเพียรการตุกยัดหนึ่งการกำโตรปีสำนักปีปรอดหนึ่งสหกุมอันแรกเจียของการต่อสู้สดาลทิประเจียตะปไตในประเทศกัมพูชาหลังดิ่งที่กรุงปารีประเทศบรังไงมาเผยประมูลตลาดปีปันดับประบายเนี่ยกำโตรขณะปะสังกรเจียในประเทศบรังโรคหอมบุญชายหนึ่งโรคไอซัมบาดเจ็บทะเลท่าไวตราบางเรื่องใบบากเนียขนองกนาปะประชังเรียนเป็นจุดในอาไว้คางกนาปะประชังลายผู้อากันโต๊บหนึ่งอายองระบอวีแอนนอตี้ได้องคุยหนุ่ยมช่องเขมตัวเนตีหนึ่งต้นในเย็นในน้อมคางมาเอาเธออย่างในหนุ่ยเต้กระนั้นแต่จังบากเนียกนาปะสังกรชีตเอาเมื่อกาปิดพองผาเปเวเลียแอดจำเนี่ยนาลายโรคเชียมจันนี้ก็บางจะทานต่อหายมาอ้อเตอร์มันเนี่ยเสียดายมีนาแบดดงปานตายที่บารุโวแต่ตัวเองเนี่ยคือจับอายสังกรชีตไฟบ่าทางราเพียบอรบเกกำโตรก็ได้ย่ออ้อโลนเนียงมันจะสับจิตีกรุปรวางเชียมมันบางตัวดำนั่ง
មួយនេះដោយទីថ្នល់បណ្ដោះក្របពូចកូនអ្នកស្រែខ្មែររបស់មេសៀដំឆាត់រេដែលបានអបឡោកបាទខ្លួនឯងជាឯកឧត្តមសាស្ត្រាចារ្យបណ្ឌិតអីហ្នឹងបាទតែឮថាឥឡូវនេះមានខ្មែរដែលមានគេស្គាល់និងមិនស្គាល់ច្រើនអ្នកចូលរួមសាមគ្គីហើយ แต่ชมสกอลคือบองกายสุขาเม็ดรวมดอกสายโยอยู่เหมือนชมเราลำเบอร์ตันว่าเป็นลำเบอร์ตันว่าตัวไรนะชมสกอลก็ทำไม่บันทึกเชื่อเนี่ยเป็นเนตเปรียรูปหนึ่งแต่ให้ยังไม่เป็นเนตเปรียอะไรอย่างไรนะก็ไปมาดมดมหนึ่งว่าดำชัดเรย์เนี่ยครบไอ้เราเป็นตีเหมือนใจมันก็ขอเด้นมาเต๋อบาดลูกบองสุขาก็บานปรัชญาสักสักกี่เต๋อ กินเมียนเตาเตียลุยเจกไก่นะกระทายจังนี่จะให้พอบอกก่อนว่ากราบนี้ก็ได้กินเมียนเนี่ยชาเนี่ยทีสเพื่อกินเมียนโลกลาลีกวงให้ก็มีกิปราชาโลกเหมาะหุ่นหรือมหารีศาสตร์มหารีพี่ออริกันก็โจได้ให้ดาวควยก็สมควรเนี่ยทีสคือเจมส์ศกหรือศกสุกวนว่าเมียนกิปราชาบันโจจะมวยหนึ่งนาลบันดอกปูดมวยนี้ได้ จำมันดังท่าเป็ดรู้มันเป็ดอย่างนาเต้แต่นี่คือปรับลอยจังมามันเป็ดเต้สมอภัยโตแต่เวจะสุดระบอกมาอเมริกันต้องอ้อหนึ่งแต่โจทางหน้าทางไหนเวจะเรื่องมันเกี่ยวล้วนเนียงได้ปรัชนาจองจีดที่อเวได้เกี่ยวท้าอดัมกรมปรึกษาขมาช่วยขมารุ่นบาชีดเนี่ยสมโจมือห้องกุมภา Facebook ดาวิสเซชมัวดัมซี Ray, Dam C Ray, D A M, right? C, check out, R A Y, Dam C Ray. Knong, the state of Knong search box about Facebook, talk on and change my back. So that my kippichar rapong, Jimta, Kyomni, got in that J, some back quang, about loan in yin, mut nahai, die, die, stop your kmin, about look smile, but dog boot. Kijay, some clad, lad. บ้านโลกดำฉันเลี้ยงอาอวดอ้างถ้าครูนจีกงตรลเมียบ้าเราคงไปพบโลกเองนั่นแหละสมาชิกอรวรรคนี้อาจดังบางตัวเมียมันเนี่ยมากระโลบเลยเราเกี่ยวเมียนเมียไปมาไปพบโลกได้เอาล่ะ